ఏంటబ్బే దగ్గు తగ్గలేదా? ఎందుకు? నెబులైజర్ పెడతాము, సిరప్ పెడతాము, తర్వాత టాబ్లెట్ పెడతాము. అవి వర్క్ అవ్వవు. మరి ఏం వర్క్ అవుతాయి? ఓన్లీ సిరప్స్. నేను ఇచ్చింది నీకు సిరప్ కాదా? మరి ఏం సిరప్ వేసుకోవాలి? ఓన్లీ సిరప్ వేసుకోవాలి. ఏం సిరప్? ఐ డోంట్ నో. యూ డోంట్ నో? ఏం సిరప్ వేసుకోవాలి చెప్పు, దగ్గు తగ్గాలంటే. ఐ డోంట్ నో. కాఫ్ సిరపా? ఓకే. కాఫ్ సిరపా? ఎస్.